އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ހަގީގަތުގަ ރިޔާސީ އިންތިހާބުގެ ހަސަން ސައީދުގެ ރަނިން މޭޓެއް ގޮތުގަ ހުންނެވިއިރުގައި އަދި ހަސަން ސައީދުގެ މެނިފެސްޓޯގައި ބާރުއަޅުއްވަމުން ގެންދިޔަ އެއްކަމެއް އެއީ ކުޑަ ސަރުކާރެއް ހިންގުން. ސަރުކާރު މުވައްޒަފުންގެ އަދަދު ނުވަތަ ވެރިންގެ އަދަދު މަދުކުރުން. އެހެނަސް މަނިކުފާނު މިހާރު މަސައްކަތް ތި ކުރައްވަނީ އެމްޑީޕީ އިއްތިހާދުގެ ސަރުކާރެއްގެ ފޮރިން މިނިސްޓަރުގެ ހައިސިއްޔަތުން. މަނިކުފާނުގެ އެބަ ތިއްބެވި ހަތަރު އެޑްވައިޒަރު އަދި ސްޕެޝަލް އެންވޯއީ ވެސް ދައުރެއް އެބަ އަދާކުރައްވާ ބޭރުގެ އިންވެސްޓްމަންޓް ގެނައުމުގަ. އަދި މަނިކުފާނު އެބަ ހުންނެވި، އަދި ސްޓޭޓް މިނިސްޓަރެއް އެބަ ހުންނެވި. ކީއްވެގެންތޯ މަތި ބަރު ވުޒާރާއަކަށް ވުޒާރާ ހައްދަވާފަ މިވަނީ؟ މި ވުޒާރާތޯ؟ މި ވުޒާރާއަކީ މަތި ބަރު ވުޒާރާއަކަށް ހަޤީޤަތުން ނުވޭ. މި އެޑްވައިޒަރުންގެ ގޮތުގައި ތިއްބެވީ ސަފީރުންގެ ގޮތުގައި ވަޑައިގެން ތިއްބެވި ބޭފުޅުން. މިހާރު ބަލަންވާނެ ދިއްލީ ހުންނަ ސަފީރު، ކުރިން ހުންނަ ސަފީރު މިހާރު ވަކިވެވަޑައިގަންނަވައިފި. މެލޭޝިޔާ ކުރިން ހުންނަ ސަފީރު ވަކިވެވަޑައިގަންނަވައިފި. ދެން ހަމަ އެހެންމެ އެހެން ބައެއް ބޭފުޅުން ވަކިވެވަޑައިގަންނަވައިފި. ދެން އޭގެ ބަދަލަށް ބޭފުޅުން ފޮނުވަން މިހާރު މި ގެންނަން މި ޖެހެނީ އެޑްވައިޒަރު ގޮތުގަ. އެއީ މަޖިލީހަށް ފޮނުވައިގެން އެ ބޭފުޅުންގެ ނަންފުޅު ފާސް ވީމަ ސަފީރުކަން ދެއްވޭ. އެހެންވީމަ ޚާރިޖިއްޔާގަ އަޅުގަނޑު މިހާރު 11 12 އެމްބަސީ ގެންގުޅޭއިރު، އެ ކޮންމެ އެމްބަސީގެ އިސް ވެރިޔަކު ހުންނަ ސަފީރަކީ އެޑްވައިޒަރ ބޭފުޅަކަށް ވާނެ. އެހެންވެއްޖެއްޔާ އެ ބޭފުޅުން ތިއްބަވާނެ. އެހެންވެ އެގޮތުން ދެން އަޅުގަނޑު މިތާ އަދި ވަޒީރެއްގެ ނާއިބެއް ނުގެންގުޅެން މިހާރަކު. އެތަނަށް ނާއިބުން ބޭނުންވޭ. އިންޑިއާ ސަރުކާރުން ލިބުނު 100 މިލިއަން ޑޮލަރަކީ ރައީސް މައުމޫންގެ ސަރުކާރުން ލިޔެކިޔުންތައް ބަދަލުކުރެވި ނުވަތަ ހަމަޖެހުމަކާ ހިސާބަށް ގޮއްސަ އޮތް އެއްޗެއް ކަމަށް ކުރީގެ ފޮރިން މިނިސްޓަރ އަބްދުﷲ ޝާހިދު އަޅުގަނޑުމެން ދެއްވި އިންޓަވިއުގަ ވިދާޅުވި. ވިދާޅުވަންތަ މަނިކުފާނު މީ ކިހިނެއް ރަނގަޅު ވާހަކައެއްތޯ ވިދާޅުވަނީ؟ އެއީކީ އަސްލެއް ވާހަކައެއް ނޫން. އިނގޭތޯ ހަގީގަތުގަ މީ ހަމަ މި ސަރުކާރަށް ދެއްވި ފައިސާއެއް އެއީ. މި ސަރުކާރަށް ކުރިމަތިވި މައްސަލަތައް ހައްލު ކުރުމަށް ދެއްވި ފައިސާއެއް އެއީ. އަޅުގަނޑުމެން ބައްދަލު ކުރިން އިންޑިއާގެ އެމްބަސީ ވަރަށް އިސް ބޭފުޅަކާ ހަމަ އަޅުގަނޑުމެން ވަރަށް ސާފުކޮށް އެނގުނު. އެ އަދަދު އެ އޮތީވެސް މި ސަރުކާރުން ވިދާޅުވި އަދަދެއް. އަޅުގަނޑުމެން 100 މިލިއަން ޑޮލަރޭ ދެންނެވީމަ 100 މިލިއަން ޑޮލަރަށް އެ ވެގެން އުޅެނީ. ދެން އަނެއްކާ މި އަޅުގަނޑުމެން ނެގޯޝިއޭޓް ކުރީ ވެސް. އަޅުގަނޑު ދިއްލީއަށް ދިޔަ ފަހަރު ނެގޯޝިއޭޓް ކުރީ އެ ގެންނާނެ ގޮތަކާ އެއްޗިހި. 50 މިލިއަން އެއީ ނަގުދު ފައިސާ ގޮތުގަ ސަރުކާރުން ބޭނުންފުޅު އެއްޗެއް ގެންނަ. އަނެއް 50 މިލިއަންއަކީ އިންޑިއާ ސަރުކާރު، އިންޑިއާއިން ގެންނަ އެއްޗަކަށް އަޅުގަނޑުމެން ބަހައްޓާ އެއްޗެއް ގޮތުގަ. އަދި އިންޓްރެސްޓާ ހުރިހާ އެއްޗެއް މި ސަރުކާރުން ނެގޯޝިއޭޓް ކުރީ. އެހެންވީމަ އެއީ ދިވެހިރާއްޖެއަށް ޑިމޮކްރަސީ އައިސްގެން އެ ދެން އައި ސަރުކާރަށް ހުރި ގޮންޖެހުންތައް ހައްލު ކުރުމަށްޓަކާ، އެހީތެރިވުމަށްޓަކާ އެކަންތައް ކޮށްދެއްވި އިންޑިއާ ސަރުކާރު. އެހެން މި ސަރުކާރަށް ކޮށްދެއްވި ކަމެއް ކަމަކީ މި. މި ސަރުކާރަށް ކޮށްދެއްވި ހަމަ ފޭވައެއް އަސްލު. އިނގޭތޯ؟ އެހެންވީމަ އެކަން އެނޫން ގޮތަކަށް އެ ސިފަ ކުރައްވަނީ ދެން ވަރަށް ބޮޑު އޮޅުމެއްގެ ތެރެއިން އުޅުއްވާ ބޭފުޅުން. ހަސަންއަކީ ތިބޭފުޅުން ރިޔާސީ އިންތިހާބު ފުރަތަމަ ދައުރުގަ ތިބޭފުޅުން ތާއީދު ކުރެއްވި ކެންޑިޑޭޓް. އެހެންނަމަވެސް، މިވަގުތުގަ ތި ތިއްބެވީ އެމްޑީޕީ އިއްތިހާދުގެ ކެބިނެޓް ތެރޭގަ. ހަސަން އެންމެ ފަހު ވަގުތާ ޖެހެންދެންވެސް މި އެޑްވައިޒަރުގެ މަގާމު އިސްތިއުފާ ދެއްވުމާ ހަމަޔަށްވެސް ގާނޫނު އަސާސީއާ ހިލާފަށް، ގާނޫނުތަކާ ހިލާފަށް ސަރުކާރުން ކުރައްވާ ކަންތައްތަކެއް ފާހަގަ ކުރައްވާ އަދި އެކަމުގެ ހުއްޖަތް ދައްކަވަމުން ގެންދޭ. ގާނޫނު އަސާސީއާ، ގާނޫނާ ހިލާފުވާ ސަރުކާރެއްގަ ތިބޭފުޅުން މަސައްކަތް ތި ކުރައްވަނީ ކީއްވެ؟ އަޅުގަނޑުގެ ވިސްނުން މިއޮތީ މި ދަނޑިވަޅުގަ އެބަ ޖެހޭ މި ރައްޔިތުން މިކުރި މަސައްކަތް ކާމިޔާބާ ހަމަޔަށް ގެންދަން. އެއްގޮތަކީ ގާނޫނީ ވިސްނުމެއް، އަނެއް ގޮތަކީ ސިޔާސީ ވިސްނުމެއް. އަޅުގަނޑަކީ ސިޔާސީ މީހެއް. އަޅުގަނޑު މީ ގާނޫނީ ވަކީލެއް ނޫން. އެހެންވީމަ އަޅުގަނޑާ ހަސަން ވިސްނުމުގަ މި ކަހަލަ ފަރަގު ހުރުން ހަމަ އެންމެ އެކަށީގެންވާ ކަމެއް. ދެމީހުން އެއްތަނަށް އެއްވެ، މިހެންތޯ ހަދަންވީ، އެހެން ނުނިންމާ. އަޅުގަނޑު ސަރުކާރަށް އައިސް މިހިރީ އަޅުގަނޑަށް ސަރުކާރަށް ކޮށްދޭ ހިދުމަތެއް ގޮތުގަ ޑީކިއުޕީ ކައުންސިލުން ނިންމާ ކަންތައް ތަންފީޒު ކުރާކަށެއް ނޫން. އަޅުގަނޑު ތަންފީޒު މިކުރަނީވެސް އެމްޑީޕީގެ މެނިފެސްޓޯ. ނޫން ސަރުކާރުގެ ޕޮލިސީ. އެ އަންނާނީ އެ މެނިފެސްޓޯގެ ތެރެއިން ރައްޔިތުން މަޖިލީހުގެ ލަފަޔަކާ އެއްކޮށް އެ ފާސްވާ ޕޮލިސީއަކީ ޕޮލިސީ. މި ދެން އަޅުގަނޑުގެ އަދި އިވިފައެއް ނެތް ސުޕްރީމް ކޯޓުން ނިންމެވި ނިންމުމެއް މި ނަޝީދު އެ ހުންނެވީ ގާނޫނާ ހިލާފަށް ވަޑައިގެންފައެކޭ. އެހެންވީމަ އަޅުގަނޑު އެއަށް ބަލަން ޖެހޭ. އަޅުގަނޑަކަށް ފެނިފައެއް ނެތް އެންޓި ކޮރަޕްޝަން ބޯޑުން މައްސަލަ ނިންމަވާފައި ސަރުކާރުގެ އެއް އިސްވެރިޔާ އެ ހުންނެވީ ކޮރަޕްޝަން އަމަލެއް ހިންގަވާފައި. އެ ފެނިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑަށް މައްސަލަ ޖެހުނީ މިއޭ މި ދަންނަވާ އިމަކީ. އެނޫން ގޮތަކަށް އަމަލު ކުރަން އަޅުގަނޑު ފަށާފިނަމަ ވާނެ ގޮތަކީ މި ސަރުކާރު ބޮއްސުންލުމުގެ އިތުރުން ގައުމު ބޮއްސުންލުމުގެ އެކަށީގެންވާ ކަމެއް. ރައީސް ނަޝީދު ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވާއިރު ގައުމުގެ ހާލަތު އޮތް ގޮތް އަޅުގަނޑުމެން އެންމެންނަށް ކޮންމެސް ވަރަކަށް ތަސައްވުރު ކުރެވިގެން މިދިޔައީ. މިހާރު ގައުމު ބަދަލުވަމުންދާ ގޮތް ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން މިދަނީ. މިހާރު ގައުމު މިދަނީ ރަނގަޅު ފާލަކަށްތޯ؟ މި އަދި މާ އަވަސް ދެއްތޯ މި ނަތީޖާ ކާޑު. އަދި އިމްތިހާނު ޕޭޕަރުގެ ފުރަތަމަ ސުވާލު ޖަވާބު ކަންނޭނގެ ދެވިގެން ތިބުނު. އަދި މާ އަވަސް ކަންނޭނގެ މި ފާސްވީތޯ ފެއިލްވީތޯ ނިންމާލަން. އަޅުގަނޑަށް އިނގޭ ކަމަކީ ވަރަށް ދުވަސް ނަގާނެ ކަންތަކެއް ރަނގަޅަށް ކުރަން. އިނގޭތޯ ފުރަތަމަ އެބަ ޖެހޭ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރު އެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރަން. އަޅުގަނޑުމެން އަމިއްލަ ޕާޓީސް ވަނަމުން ދިޔަ އެކަމަށް ނަގާނެ ހައެއްކަ މަހާ 18 މަސް ދުވަހާ. އަދި އަދި މި ތިން ހަތަރު މަސް ވެގެން މިވަނީ. އެހެންވީމަ އަދި އަސްލު އަޅުގަނޑުމެންނާ ހަމަ އިންހެރިޓްވި، އަޅުގަނޑުމެންނާ ހަމަ ވާރުތަވި މައްސަލަތައް ވެސް އަދި ހައްލުވާހާ ދުވަހެއް އަސްލު ނާދޭ. ދެން އެއާއެކު މި ޖެހެނީ އާ ރާއްޖެއަކަށް ދާން ނުވަތަ އާ އައްސޭރިއަކަށް ދާން. އެކަމަށް ވެސް މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ފޯރަމް، ތަރައްގީ ބައިވެރިންނާ ބާއްވާ މަޝްވަރާ ބައްދަލުވުން މި އޮންނަނީ އަދި މި މަހު މި އޮންނަނީ. އިނގޭތޯ؟ އޭގަ މަޝްވަރާ މި ކުރަނީ ދާންވީ މިސްރާބުތަކާ މި އެއްޗިތައް ރާނަން މަޝްވަރާ މި ކޮށްލެވެނީ. އެހެންވީމަ އަދިއެއް ކަމެއް ނުވެގެން އުޅޭކަށް ލަހެއް ނުވޭ. ދުހުން ކަންތައް ވާނެ. އަދި ރަނގަޅަށް ރާވާން ކަމެއް ކުރަންޏާމު އަދި އިތުރު ދުވަސް ނަގާނެ އެއަށްވުރެ ބޮޑަށް. އެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ބައްލަވާށޭ ޑިމޮކްރަސީއަށް ދަތުރުކުރި އެހެން ގައުމުތައް ތަޖުރިބާ ހުރީ ކިހިނެއްތޯ؟ މި މަރުހަލާގަ ކަންތައް ވަމުންދިޔައީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ކޮންމެ ދަންނަވާކަށް ނެތިން ހުރިހާ ކަމެއް ބަރާބަރަށް އެއްވެސް ކަމެއް ގޯހެކޭ ވެސް. އިނގޭތޯ؟ ދަންނަވަނީ ބައްލަވާށޭ އެހެން ގައުމުތައް ތަޖުރިބާ. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކާމިޔާބެއް އެއީ މިހާ ހިސާބަށް އައިއިރު ކުރީ ސަރުކާރު ބޭފުޅުންގެ އަތްނުދާ ތިބިކަން. އެ ވަރަށް ބޮޑު، ރާއްޖެ ތާރީޚަށް ބެއްލެވިޔަސް އެ ވަރަށް ބޮޑު ކާމިޔާބީ. ކުރިޔަކުން އެހެން ވެފައެއް ނެތް. އިބްރާހިމް ނާސިރު ރާއްޖެ ވަޑައިގަތުމާ އެއްކޮށް ވަރަށް ގޯސްކޮށް ކަންތައް ހިނގަމުން ދިޔަ. މިހާރު ހަތަރު މަސް ވެގެން މިދަނީ އަދި އިރާދަކުރެއްވިއްޔާ ކަމެއް ނުހިނގަ. ދެން އަޅުގަނޑުމެންނަށް އަދި އެ ފަހަތަށް ދާކަމުގެ އެއްވެސް ކަހަލަ އިޝާރާތެއް އަސްލު ނެތް އިރާދަކުރެއްވިއްޔާ. ހަމަ ކަންކަން ކުރިއަށް މިދާކަން އެބަ ފެނޭ. ދެން ހިތްހަމަ ނުޖެހޭ ވާހަކަ. މި ޑިމޮކްރަސީއެއްގަ އެ އަޑު އިވެން ޖެހޭ. ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ހިތްހަމަ ނުޖެހެންޏާމު އެ ވާހަކަ އިއްވުމަކީ، އެ ވާހަކައަށް ޖާގަ ދިނުމަކީ ޑިމޮކްރަސީގެ ބޭނުން. އެހެން ކަހަލަ ވެރިއެއް ނަމަ އެ އަޑެއް ނީވޭނެ. އެއަކު ބުނަން ޖެހޭނެ ގޯހެއް ބުނާނެ މީހާ ބަންދު ކުރާނެ، ދެން އެހެން މީހާ އަނގައެއް ނުކުރާނެ. އެހެންވީމަ ބޮޑަށް އަޅުގަނޑުމެންނަށް ރައްޔިތުން އިހުސާސްތަކާ އެއްޗިހި އިވެމުން ދާނެ ޑިމޮކްރެޓިކް ވެއްޓެއްގަ. ކުރީގަ އަޅުގަނޑުމެންނަށް ޝަހީދު ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ ގައުމު ހުރި މައްސަލަތައް ހައްލު ކުރެވެން އޮތީ ތައުލީމީ ގާބިލް މީހުން ސަރުކާރާ ހަވާލުވެގެން ކަމަށް ވިދާޅުވަމުން ދިޔަތަން. އެކަމަކު ބައެއް ސިޔާސީ ބޭފުޅުން ނުވަތަ މަޖިލީހުގެ ބައެއް މެމްބަރުން ވިޔަސް ނުވަތަ އިދިކޮޅު ޕާޓީގެ މެމްބަރުން ވިޔަސް އެބަ ފާހަގަކުރައްވާ، މި ސަރުކާރުގަ ގިނަވަމުން މި އަންނަނީ އެކްޓިވިސްޓުންނޭ، ސްޓޭންޑަޑް މަގާމްތަކުގަ ނުވަތަ އެކްޓިވިސްޓުން ސިޔާސީ މަގާމްތަކަށް ގިނަވަމުން އެބައާދޭ ނުވަތަ ހަގީގަތުގަ ކެޕޭސިޓީ ނެތް ބޭފުޅުންތަކެއް އިތުރުވަމުން އެބައާދޭ. ކިހިނެއްތޯ ޝަހީދަށް ގަބޫލު ކުރެވެނީ؟ ކިތަންމެ ވާހަކައެއްތޯ؟ އަދި އެކްޓިވިސްޓަކަށް ވުމަކަސް ކެޕޭސިޓީ ނެތުމަކީ ދެކަމެއް. ހަމަ ވަރަށް ގާބިލް މީހުން އެކްޓިވިސްޓަކަށް ވެދާނެ. އިނގޭތޯ؟ އެ ތަފާތު ކަމެއް. މި ކެޕޭސިޓީ ނެތުމާ، ނުވަތަ ގާބިލްކަން ނެތުމާ، އެކްޓިވިސްޓުމާ ދެކަމެއް އެ. ހަމަ ވަރަށް އެކްޓިވިސްޓުންތަކެއް އެބަ ފެނޭ. އިނގޭތޯ؟ ފެންނާނެ ވެސް މެ ކަންނޭނގެ. އަދި ބޮޑަށް މި ފެންނަނީ ވެސް ކުރިއަށް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބެއް އޮތީމަ އެބަ ޖެހޭ އެހެންނޫންތޯ އެ ޕާޓީ ކޮންމެ ޕާޓީއަކުން ވެރިކަމަށް ހިއްސާ ބޮޑުކުރުމަށްޓަކާ ގޮތްތަކެއް ހަދާ. ދެން މި އަޅުގަނޑުމެން ނިއު މޯލްޑިވްސުން ނުވަތަ ޑީކިއުޕީން ހިންގާ ވެރިކަމެއް ހިންގާ ގޮތަކަށް ނޫން އެހެން ޕާޓީއަކުން ހިންގާނީކީ. އެކަން އަޅުގަނޑު ބަލާގަންނަން ވެސް ޖެހޭ. އަޅުގަނޑުމެން މި ތިބީ ހަގީގަތު އަޅުގަނޑުމެން ބުނަމުން ވެސް ދިޔައީ އަޅުގަނޑުމެން ތާއީދު ކުރާނަމޭ އިއްތިހާދު ވަތަން ދޭ ގުޅުމުގެ ތެރެއިން ރާއްޖެއިން އާ ސަރުކާރެއް ގެންނަން. އަދި އަޅުގަނޑު ބައިވެރިވާކަށް ބޭނުމެއް ނޫނޭ. އަދި އަޅުގަނޑުމެން ތާއީދު ކުރީވެސް މެނިފެސްޓޯ ބަދަލު ކުރާކަށެއް ވެސް ނޫނޭ. އަޅުގަނޑު އުއްމީދު ކުރަމޭ ކޮރަޕްޝަނާ ނެޕޮޓިޒަމާ މިކަހަލަ ބައިތަކެއް ނުހުންނާނެ ކަމަށް. ދެން އެ ބައިތައް ހަމަ ފުދޭވަރަށް ކުޑަ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ ރައީސް ނަޝީދުގެ އާއިލާ ބޭފުޅުންތަކެއް ސަރުކާރު މަގާމުތައް ތިއްބެވި ތަނެއް. ހަމަ މި ރަނގަޅަށް ކުރައްވާ ކަމެއް އެކަމަކީ. އެހެން ހައްދަވާފައެއް ނެތް. ދެން އަޅުގަނޑު މި ދާއިރާއަކަށް ނުގެންނަ ގާބިލް ކަމެއް ނެތް މީހެއް. ބަލަ ސަފީރުންނަށް ހަމަ އެ ކޮންމެ ބޭފުޅަކީ ހަމަ ގަބޫލު ކުރެއްވޭނެ މީ ހަމަ ގާބިލް ކަން ތިއްބެވި ބޭފުޅުންކަން ސަފީރުން ގޮތުގައި ތިއްބެވި. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ މި ދެންނެވި ހަމަ ވީހާވެސް ގާބިލް ބޭފުޅުންކޮޅެއް ގެނެވޭތޯ. މަނިކުފާނަކީ ސިޔާސީ ދާއިރާ ވަދެވަޑައިގެންނެވުމަށް ފަހުގަ ނޫސްވެރިންނާ މީޑިއާ ވަރަށް ގާތް ގުޅުމެއް ބޭއްވި ބޭފުޅެއް. އަދިވެސް ބާއްވަމުން އަންނަނީ. މި ރައްޔިތުންގެ ތެރޭގަ އަޑު އުފުލިގެން ހިނގައްޖެ، ސަރުކާރު މީޑިއާ ނުވަތަ ޓެލެވިޒަން މޯލްޑިވްސް ކުރީގެ ސަރުކާރެކޭ އެއްގޮތަށް މި ސަރުކާރުން ބޭނުން ކުރައްވާ ކަމަށް ތުހުމަތުތަކެއް އެބަ ކުރޭ. މަނިކުފާނު އެކަން ބަލައިގަންނަނީ ކޮން ގޮތަކަށްތޯ؟ އެހެން އެބަ ހިނގާތޯ އެކަން؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ގަބޫލު ކުރަމޭ، ހަމަ އަނެއްކާވެސް ހުދުން ކަޅަށް، ކަޅުން ހުދަކަށް އެއްދުވަހަކު ނުދާނެ، އަޅި އޭތެރޭ ވަންނާނެ. މިހާރު ތީގެ އަޅި ސިފަތައް ފެނޭ. އެއީ، މީޑިއާ މިނިވަން ވާނީކީ ސަރުކާރުން މީޑިއާ މިނިވަން ބުނެގެން އަދި މީޑިއާ ނުވާނެ. އެބަ ލިބެންޖެހޭ ނޫސްވެރިންނަށް ޓްރޭނިން. އެބަ ސިކުނޑިއަށް ފިކުރަށް ބަދަލުތަކެއް އަންނަން ޖެހޭ. މުއައްސަސާތަކެއް ޑިވެލޮޕް ވާން ޖެހޭ. އެހެންނޫނީ ބޮއްސުންލާގެން ވެސް ދާނެ. އެހެންވީމަ އަޅުގަނޑެއް ކޮންމެހެން އަދި މިއަދަކު ނުވެސް ދަންނަވާނަން މީޑިއާ މުޅި މިނިވަނެކޭ ވެސް. އިނގޭތޯ؟ އެއީ، އެ ކަންކަން ރަނގަޅަށް ބަލަންޏާ ބަލަން ޖެހޭ ކުރީގެ ހާލަތު އެހެން ހާލަތަށް ބަދަލުވާއިރު އަންނާނެ ބަދަލުގެ މަރުހަލާ ހިނގާނެ. މިހާރު މީހުން ބަދަލުގެ މަރުހަލާ މި ހިނގަނީ. ދަނީ ކުރިއަށް ދަނީ ފަހަތަށްތޯ؟ އެ ބަލަން ޖެހޭ. އެއްވެސް ނޫސްވެރިޔަކު މިއަދު އެބައޮތްތޯ ބަންދުކޮށްފަ މުޒާހަރާއެއް ކާރި ފެނިގެން؟ ނުވަތަ މި ކަހަލަ އެއްޗެއް ބައްލަވާ ކުރިން އަޅުގަނޑަށް ހަމަ ގާމް ޝަކުވާ މި މަގާމު އިންދަ ލިބޭ. މި މީހާ ބަންދުކޮށްފި، ދެން އަޅުގަނޑު ގުޅަން ޖެހޭ، އޭރު ޕޮލިސް ކޮމިޝަނަރ އެހެން މީހަކަށް ދޫކޮށްލައްވާށޭ ކިޔާ. އަޅުގަނޑު މިއަދު އެކަން ކުރާކަށް ނުޖެހޭ އިރާދަކުރެއްވިއްޔާ.